الله حق تقاته ولا تموتن إلا وأنتم مسلمون. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަންގާރަ ދުވަހުގެ ރޭ މަޣްރިބް ނަމާދަށްފަހު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މި ސިލްސިލާގެ ތެރެއިން މިރޭ ވެސް ހަމަ އަޅުގަނޑު މި ބައްދަލުކޮށްލީ، އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދާ ވާހަކަ، އާދެ، އަބޫބަކުރުގެފާނުގެ އެ ވާހަކަތަކުގެ ތެރެއިން ބައެއް އިތުރު ވާހަކަތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށް. އެހެންވީމަ މިރޭ ވެސް އިރާދަކުރެއްވިޔާ ހަމަ ދާނީ އަބޫބަކުރުގެފާނުގެ ޙަޔާތްޕުޅުގެ ތެރެއިން، އެކަލޭގެފާނުގެ ސިޔަރަތުގެ ތެރެއިން، އެކަލޭގެފާނުގެ ބައެއް ވާހަކަތައް. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް މީގެ ކުރީ ރޭތަކުގަ ވެސް އެނގިގެން ދިޔަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފަ ވާކަން، އާދެ، އަބޫބަކުރުގެފާނުގެ އެ މާތްކަމާ، އެކަލޭގެފާނުގެ އެ މަތިވެރިކަން މި އުއްމަތުގަ އަދި ޚާއްޞަ ގޮތެއްގަ ހަމަ ޤިޔާމަތް ދުވަހު އެކަލޭގެފާނުގެ އެ ދަރަޖަ އެކަލޭގެފާނު ވަނީ ބަޔާން ކޮށްދެއްވާ. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބޮޑާކަމުގެ ސިފަޔަކީ އެއީ އަބޫބަކުރުގެފާނުގެ ކިބާގައިވާ ސިފައެއް ނޫންކަން އުއްމަތަށް ބަޔާން ކޮށްދެއްވި. އެ މާނައަކީ މިދެންނެވި ސިފަ، ބޮޑާކަމުގެ ސިފަޔަކީ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔައްލާހު ޢަންހުގެ ކިބާގައިވާ ސިފައެއް ނޫންކަން އުއްމަތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވި. އާދެ، ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔައްލާހު ޢަންހުމާގެ ކިބައިން އައިސްފައިވާ ޙަދީޘް ބަސްފުޅެއް. އާދެ، މި ޙަދީޘަކީ އަލްއިމާމް ބުޚާރީއާ އަބޫ ދާވޫދު އަދި އަޙްމަދު ރިވާ ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް. އާދެ، މި ޙަދީޘް ބަސްފުޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާން ކޮށްދެއްވާފަ މިއޮންނަނީ، ބޮޑާކަމާ އެކުގަ އެމީހެއްގެ އިޒާރު ނުވަތަ އެ ތިރިން ލާ ހެދުން ބިންމަތީގަ ކޭތޭ ގޮތަށް އެމީހެއްގެ ހެދުން އޮތުން އެއީ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޤިޔާމަތް ދުވަހު އެމީހަކަށް ބައްލަވާވޮޑި ނުގަންނަވާނެ ކަމެއް. އެމީހަކާމެދު ﷲ ސުބްޙާނަހު ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާނެ ކަމެއްކަން، އެމީހަކު ލާފަ ހުންނަ ހެދުމެއް ބިންމަތީގަ ކާތާފަ ދާ ގޮތަށް އެ ހެދުން އޮތުން. އޭގެ މާނައަކީ އެކަމަކީ އެއީ ބޮޑާކަމުގެ ތެރެއިން ހިމެނިގެން ދާ ކަމެއްކަން. އެހެންވީމަ އެ ބޮޑާކަމާ އެކުގަ ޚާއްޞަ ގޮތެއްގަ އެކަން ކުރާ މީހާ އެކަން ވެގެން ދާނީ ﷲ ގެ ޙަޟްރަތުން މި ދެންނެވި އެ ޢިޤާބު އަންނާނެ ކަމެއްގެ ގޮތުގަ. އެހިނދު އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނުގެ ހެދުމުގެ އެއްބައިވެސް ބިންމަތީގަ އެބަ ޖެހޭ، ބިންމަތީގަ އެބަ ކޭތޭ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވަނީ، إنك لست تصنع ذلك خيلاء. ކަލޭގެފާނަކީ އެއީ އެކަން ބޮޑާކަމާއެކު އެކަން ކުރާ ބޭކަލެއްކީމެއް ނޫނޭ. އޭގެ މާނައަކީ އަބޫބަކުރުގެފާނުގެ ކިބާގަ އެ ބޮޑާކަމުގެ ސިފައެއް ނެތޭ. އެހެންވީމަ މީގެ އަލީގަ ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާފަ، މި ޚާއްޞަ ގޮތެއްގަ ފިރިހެން ބޭފުޅުން، އެބޭފުޅުންގެ ތިރިން އަންނަ އެއީ މުންޑެއްކަމުގަ ވިޔަސް، އަދި ހަމަ އެއާއެކު ފަޓުލޫނު އަދި އެ ލާ ޖުއްބާއެއްކަމުގަ ވިޔަސް ވެސް، އެ އަންނަ އެއްޗެއްގެ ހުންނަން ޖެހޭނީ ކޮން މިންގަނޑެއްގަތޯ، އެ މިންގަނޑުތައް ފަހަނައަޅާ ދިއުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްތޯ، މި ވާހަކަތައް އެބަހުރި މި ޙަދީޘްތަކާ، މި ޙަދީޘް ބަސްފުޅާ އަދިވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އައިސްފައިވާ އެހެން ބަސްފުޅުތަކުގެ އަލީގަ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ މުސްލިމް ފިރިހެނާގެ އިޒާރު، ތިރިން އަންނަ ހެދުން ފޮރާ ވާން ޖެހޭނީ، އެމީހެއްގެ ތަނބިކަށީގެ މެދާ ހަމައިން ހުންނަންވާނެ. ޙަދީޘްގައި އައިސް އޮތްގޮތް މި ދަންނަވަނީ، إزارة المسلم إلى نصف الساق. އެއަށްވުރެ ތިރިކުރަން ބޭނުންވާ މީހާ ތަނބިކަށްޓާ ހަމަޔަށް ތިރިކުރާށޭ. މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ ހުންނަންވީ މިންގަނޑު. ތަނބިކަށިތާ ހަމަޔަށް ތިރިކުރެވޭނެ، ފައިގެ މެދާ ހަމަޔަށް، ކަށިމަތީގެ މެދާ ހަމައިން ފެށިގެން، ތަނބިކަށްޓާ ހަމަޔަށް އެ ދެމެދުގައި އެމީހެއްގެ އިޒާރު ހުންނަން ޖެހޭނެ. އެއީ ފިރިހެން ބޭފުޅުންގެ ޙައްޤުގަ. އެހެންވީމަ މި ޙަދީޘް ބަސްފުޅު، އެއާ އެއްކޮށް މި ޙަދީޘް ބަސްފުޅު އައިމަ، އަޅުގަނޑު ދެންމެ މި ކުރިން ކީ އަބޫބަކުރުގެފާނުގެ މި ޙާދިސާ، މި ވާޤިޢާ އެއްކޮށް އައިމަ ޢިލްމުވެރިން އެބަހުރި ގެނެއްސާ، އެހެންވީމަ ތަނބިކަށްޓަށްވުރެ ތިރިއަށް ބޮޑާކަމާ އެކުގަ އެ ތިރިކުރުމޭ މިތާނގަ މަނާވެގެން ދަނީ. އަނެއްބައި ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާފަ، ތަނބިކަށްޓަށްވުރެ ތިރިކުރުމަކީ އެއީ ބޮޑާކަމުގެ ތެރެއަށް ވަންނަ ކަމެކޭ. އަނެއްކޮޅުން އެ ބޮޑާ ކަމާއެކުގަ ތިރިކުރުމަކީ އެއީ ފާފަ ބޮޑުވެގެން ދާނެ ކަމެކޭ. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް މި ހުރިހާ ކަންކަމަކުން ސަލާމަތްވެ، ރައްކާތެރިކަމުގަ ތިބެވޭނީ. ރައްކާތެރިކަމުގަ އަޅުގަނޑުމެންނަށް ތިބެވޭނީ، އަޅުގަނޑުމެންގެ އެ އިޒާރު ނުވަތަ އަޅުގަނޑުމެން ތިރިން ލާ އެއްޗެއް ތަނބިކަށްޓާ ހަމައިގަ ބެހެއްޓީމަ އަޅުގަނޑުމެންނަށް ސަލާމަތްކަން މަތީގަ އަޅުގަނޑުމެންނަށް ތިބެވޭނެ. މިދެންނެވި މި ޚިލާފްތަކުގެ ތެރެއަށް ނުވަދެވި އަޅުގަނޑުމެންނަށް ސަލާމަތްކަމާއެކު ކުރެވޭނެ. އެންނަމަވެސް އަންހެނުންނާ މެދުގަ ކަލޭގެފާނު އަމުރު ކުރައްވާފަ މިއޮތީ އެކަނބަލުންގެ އިޒާރު ތިރިން އަންނަ އެއްޗެއް ނުވަތަ އެލާ ހެދުމެއް ތަނބިކަށްޓަށްވުރެ ކައިވަތެއް ދިގު ކުރިޔަސް މައްސަލައެއް ނެތޭ. އަދި ކީއްކުރަންތޯ؟ މި މުށެއްހާތަން ދިގު ކުރިޔަސް މައްސަލައެއް ނެތޭ. ތަނބިކަށްޓަށްވުރެ. އެކަމަ އެއަށްވުރެ ދިގު ނުކުރާށޭ. މީގެން އެނގޭ އެއްޗަކީ، ބައެއްފަހަރަށް ބައެއް މީހުން ސުވާލު ކުރޭ، ނުވަތަ ސުވާލު އުފައްދާ، އެއީ އެ ޒަމާނުގަ ވީމަ، އެ ޒަމާނުގަ މި ބިންމަތީ ހަޑިކޮށް އޮންނާތީވެ، އެހެން ވެގެންނޭ، އެހެންވެ އެ ޒަމާނުގަ ނަބިއްޔާ ނުވަތަ އަންހެން ކަނބަލުންނަށް ވެސް އެގޮތަށް އަމުރު ކުރައްވާފަ. މީގެ އަޅުގަނޑުމެންނަށް އެނގިގެން މިދާ އެއްޗަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ކަން ކުރަން އަމުރު ކޮށްފައި އޮތީ، އެމަ މިދެންނެވި ސަބަބެއް ނޫންކަން އެތާނގެ ސަބަބަކަށް އޮތީ. އެމަ ރައްކާތެރި ގޮތަކީ ފިރިހެން ބޭފުޅުންގެ ޙައްޤުގަ ތަނބިކަށްޓަށްވުރެ ތިރި ނުވާނެ ގޮތަކަށް އެ ހެދުން ބެހެއްޓުން. އެ އެންމެ ރައްކާތެރި ގޮތް. އެއީ މިދެންނެވިހެން މި ޙަދީޘްގެ އަލީގަ އެބަހުރި ޢިލްމުވެރިން ބަޔާންކޮށްފަ ތަނބިކަށްޓަށްވުރެ ތިރިކުރުން އެއީ ބޮޑާކަމުގެ ތެރެއަށް ވަދެގެން ދާނެ ކަމެއް. އަނެއް ބައި ޢިލްމުވެރިން ބަޔާންކޮށްފަ އެބަހުރި ތަނބިކަށްޓަށްވުރެ ތިރިކުރުން ބޮޑާ ކަމާ އެކުގަ ތިރިކުރީމަ ކަމުގަ އޭގަ ގޯސް ވަންނަނީ. والله أعلى وأعلم. އެމަ ރައްކާތެރި ގޮތަކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ރައްކާތެރި ގޮތަކީ ތަނބިކަށްޓާ ހަމައިގަ އަޅުގަނޑުމެން އެ ތިރިން ލާ އެއްޗެއް ބެހެއްޓުން. والله أعلم. އާދެ، ހަމަ އެއާއެކުގަ އަބޫބަކުރުގެފާނުގެ ޢަމަލުފުޅަށް ބަލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ދެން ފެނިގެން މިދަނީ، އެކަލޭގެފާނަކީ އަބަދުވެސް ހެޔޮ ކަންތައްތަކުގަ އަވަސްވެ ވަޑައިގަންނަވާ ބޭކަލެއް. އެހެން ބޭކަލުންނަށްވުރެ އަޅުގަނޑުމެން ކުރިން ވެސް ބައެއް ހާދިސާތައް އެބަހުރި. ޢުމަރުގެފާނު ބޭނުންވެ ވަޑައިގެންނެވި އެކަލޭގެފާނުގެ މުޅި މުދަލުގެ ދެބައިކޮށްފަ އެއްބައި އެންމެ ކުރިން އެ ހޭދަކުރަން. އެހެންނަމަވެސް ޢުމަރުގެފާނަށްވުރެ ކުރިން އަބޫބަކުރުގެފާނު ވަޑައިގެން އެކަލޭގެފާނުގެ މުޅި މުދާ އެއްކޮށް ހޭދަކުރަން. އެމަ އަވަސްވެ ވަޑައި ކަންކަމުގަ ހެޔޮ ކަންތައްތަކުގަ އަވަސްވެ ވަޑައިގަންނަވާ. އެމަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަ މިންނަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މިންނަނީ ފަތިހުގަ މި ދަންނަވަނީ، އެ ދުވަހުގެ ހެނދުނުގަ ވަގުތުގަ މި ދަންނަވަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން ކާކު ހެއްޔޭ މިއަދު ރޯދަޔަށް ހުރީ؟ من أصبح منكم اليوم صائما، ކާކުހޭ މިއަދު ރޯދަޔަށް ހުންނެވީ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ ތިމަންކަލޭގެފާނު. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من تبع منكم اليوم جنازة، ޖަނާޒާއެއްގަ ބައިވެރިވަޑައިގެންނެވި ކާކު ހެއްޔޭ؟ قال أبو بكر، އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު މި ވިދާޅުވަނީ، أنا، ތިމަންކަލޭގެފާނު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، فمن أطعم منكم اليوم مسكينا، މިސްކީނަކަށް ކާންދިނީ ކާކު ހެއްޔޭ؟ ހެނދުނުގެ ވަގުތު މި އަހަނީ ހަމަ މި ސުވާލުތައް އެ މަޖިލިސް ތެރޭގަ. قال أبو بكر رضي الله عنه، އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، أنا، ތިމަންކަލޭގެފާނޭ. قال من عاد منكم اليوم مريضا، އަނެއް ސުވާލު ބަޔާން ކުރައްވަނީ، މިއަދު ބަލިމީހަކަށް ޒިޔާރަތް ކުރީ ކާކު ހެއްޔޭ؟ قال أبو بكر رضي الله عنه، އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، أنا، ތިމަންކަލޭގެފާނޭ. فقال رسول الله صلى الله عليه وسلم، ما اجتمعن في امرئ إلا دخل الجنة. އެމަ މީހެއްގެ ކިބާގަ މިދެންނެވި ސިފަތައް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކު ވަންނާނެ ތަނަކީ ސުވަރުގެ. އެމަ މީގެން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ ސުންނަ ރޯދަ ހިފުމުގެ މަތިވެރިކަން، އަދި ހަމަ އެއާއެކުގަ ޖަނާޒާގަ ބައިވެރިވުމުގެ މަތިވެރިކަން. ސުންނަ ރޯދަޔާ މެދު އަޅުގަނޑުމެން ވިސްނާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ، ﷲ ގެ ވަޖުހުފުޅަށްޓަކާ މީހަކު ރޯދައެއް ހިފައިފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ މޫނު ނަރަކަޔާ ދުރުކުރައްވާނެ. މާނައަކީ އެމީހަކު ނަރަކަޔާ ދުރުކުރައްވާ ސަބަބެއް ކަމުގަ ވެގެން ދަނީ، ސުވަރުގެ މީހާ މަގުފަހިވެގެން ދާނެ ކަމެއް ކަމުގަ. ޖަނާޒާގަ ބައިވެރިވުމުގެ ވާހަކަ ދައްކާއިރު ހަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަ ވޭ، ކަށު ނަމާދެއް ކުރާ މީހަކަށްވެސް ޤީރާޠުގެ ސަވާބު. ޤީރާޠެއް. ޤީރާޠަކީ ކޮބާތޯ ދެންނެވީމަ ޙަދީޘް ކުރައްވަނީ އެއީ އުޙުދު ފަރުބަދައިގެ، އެހެން ރިވާޔަތެއްގަ އަންނަނީ ބޮޑު ފަރުބަދައެއް. ކޮންމެއަކަސް އުޙުދު ފަރުބަދަ. އެ ފަރުބަދައިގެ ވާހަކަ ދައްކާއިރުގަ މީގެ ތެރެއިން ވަޑައިގެން ތިއްބެވި ބޭފުޅުން، މައްކާ ޙައްޖަށް ނުވަތަ ޢުމްރާއަކަށް ވަޑައިގަންނަވާފަ ތިއްބެވި ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އުޙުދު ފަރުބަދަ. އެ ފަރުބަދައިގެ ދިގުމިނުގަ 7 ނުވަތަ 8 ކިލޯމީޓަރު ހުންނަ ކަމުގަ ވަނީ. އޭގެ މި އުސްމިނުގަ 300 މީޓަރު އަދި ފުޅާމިނުގަ 3 ނުވަތަ 4 ކިލޯމީޓަރު ހުންނަ ކަމުގަ. އެ ބޮޑު ފަރުބަދަ، އަދި ފަރުބަދައިގެ މައްޗަށް ހުރި ބަޔަށްވުރެ އަޑިން ހުރި ބައި ބޮޑުކަމުގަ ވަނީ. އެ ބަރުދަނުގެ ނުވަތަ އެ ފަރުބަދައިގެ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންނަށް ލިބިގެން އެބަދޭ ޖަނާޒާއެއްގެ ކަށުނަމާދު، މީގެ ކަށުނަމާދުގަ ބައިވެރިވެއްޖެ. އަދި ހަމަ އެއާއެކުގައި ވަޅުލާ ނިމެންދެން އެ ވަޅުލުމުގަ ވެސް ބައިވެރިވެއްޖިއްޔާ ޙަދީޘް ކުރައްވަނީ އަނެއް ޤީރާޠު ލިބޭނެ. އެ ދެ ކަންތައް ކޮށްފިއްޔާ ދެ ޤީރާޠު ލިބޭނެ. އެ ވަރުގެ މަތިވެރި ދަރަޖައާ ސަވާބު ހުރިކަން. މިސްކީނަކަށް ކާންދިނުން، އެއީ ﷲ ގެ ޙަޟްރަތުގަ މަތިވެރިވެގެންދާ، މަތިވެރިވެގެންވާ ބޮޑު ކަމެއް. ހަމަ އެއާއެކު ބަލިމީހަކަށް ޒިޔާރަތްކުރުން ވެސް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ، މީހަކު ބަލިމީހަކަށް ޒިޔާރަތްކުރަން އޭނަ ގެއިން ނުކުމެގެން އެނބުރި ގެޔަށް އަތުވެއްޖައުމަށް ދާންދެން އެމީހަކު އެ ހިނގަމުން އެދަނީ ސުވަރުގޭގެ ބަގީޗާގެ ތެރޭގައި. އެމީހެއްގެ ގެއިން ނުކުމެގެން އެނބުރި އައުމަށް ދާންދެން. ބަލިމީހަކަށް ޒިޔާރަތްކުރުން ވަކި މީހެއް ނެތް. އެހެމަ ބަލިމީހުންތައް އޮތީ ހޮސްޕިޓަލްތަކުގަ އެޑްމިޓް ކޮށްފަ. އަޅުގަނޑުމެން ކޮންމެވެސް އެއްވަގުތުކޮޅެއް ހޯދާލަން. ﷲ ވަޖޫފުޅަށްޓަކާ އަޅުގަނޑުމެންނަށް މި ކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ގެ ޙަޟްރަތުން އެ ދަރުމަޔާ ސަވާބު ލިބިގެން އެބަދޭ. ފާފަ ފުއްސެވުމަށް މަލާއިކަތުން ދުޢާ ކުރައްވާ. އެހެމަ މި މަތިވެރިކަން އަޅުގަނޑުމެން ވިސްނާލާ. އެހެމަ ހެނދުނު ވެގެން އައި ހިނދު އަބޫބަކުރުގެފާނުގެ ކިބާގަ މި ހުރިހާ ސިފަތަކެއް ނުވަތަ މާނައަކީ ހެޔޮކަންތައް އެކަލޭގެފާނު އަވަސްވެ ވަޑައިގަންނަވާ. އެހެމަ އަޅުގަނޑުމެންނަކީ އެފަދަ ބައެއްކަމުގަ ވާން ޖެހޭނެ. ދެން އަޅުގަނޑު ކުރިން ދަންނަވާލި ވާހަކަ މި ފައިކުރީގެ ވާހަކަ އައިމަ ހިތަށް ހަމަ އައި މިހާރުގެ މި ވާހަކަތަކާ އެއްކޮށް ކޮންމެސް ވާހަކައެއް މި އިތުރު ކޮށްލަން ޖެހޭ ކަމަށް ފެންނާތީވެ ހަމަ މީގަ އޮތް ވާހަކައެއް ނުވެ ނަމަވެސް އަޅުގަނޑުމެންގެ ހާލަތާ ގުޅުވާލާ އެއްޗެއް އިތުރުކޮށްލަން އަޅުގަނޑު ބޭނުންވަނީ. ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން މިދަނީ މީހަކު ތަނބިކަށްޓާ ހަމަޔަށް ފަޓުލޫނު ނުވަތަ އެމީހަކު ލާން ހުންނަ އެއްޗެއް ބަހައްޓައިފި ކަމުގަ ވާނަމަ އެމީހަކީ އެއީ ހައްދުފަހަނަ އަޅާ ހުރި މީހެއް. ބައެއްފަހަރަށް އެބަ ނުވަތަ އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންގެ ވިސްނުން އެބަ ހުރޭ. އެކަމް އަސްލަކީ ކޮބާ؟ އޭނަގެ އެ ތިރިން އައި އަންނަ އެއްޗެއް ބަހައްޓާފަ ހުރި މިންގަނޑަކީ ޝަރީޢަތުގަ އޮތްގޮތަށް ބަހައްޓާފަ އޮތީ. އެހެންވެއްޖެ ޝަރީޢަތާ އެއްގޮތަށް އުޅޭ މީހަކު ވާނެތޯ އެ ހައްދުފަހަނަ އެޅި މީހަކަށް؟ ޝަރީޢަތާ އެއްގޮތަށް ކަންތައް ކޮށްފަ ހުރި މީހަކީ ހައްދުފަހަނަ އެޅިފަ ހުރި މީހަކަށް ނުވާނެ. އެ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އަޅުގަނޑު ހުރިހާ އެންމެން ވެސް އެނގެން ޖެހޭ އެއްޗެއް. އެ ބައެއްފަހަރަށް އަޅުގަނޑުމެން އިނގިލި ދިއްކުރާ އެހެންނުވެ ވާނެ އެހެރީ ތަނބިކަށްޓަށްވުރެ މަތީގަ، ތަނބިކަށްޓަށްވުރެ ފައިކުރި މަތީގަ ހުރީމަ ރަސޫލުއްލާހިފާނުގެ ޙަދީޘާ އެއްގޮތަށް އެ ހުރީ. އެމަ ރަސޫލުއްލާހިފާނުގެ ސުންނަތާ އެއްގޮތަށް ހުރި މީހަކާ ދިމާލަކަށް އަޅުގަނޑުމެންނަށް އިނގިލި ދިއްކޮށްފަ އެމީހާ އެކުރާ ކަންތަކަށް މަލާމާތް ކުރާ ކަމުގަ ވާނަމަ އެމީހަކަށް ނޫން އެ ރައްދުވާނީ. އެހެން ވިދާޅުވި ސާހިބާއަށް އެދަނީ. އެކަމް އެކަލޭފާނަށް ދާނެތޯ އެ ބަދުބަސް؟ ނުދާނެ. އޭގެ މާނައަކީ ބުނި މީހަކަށް ހަގީގަތުގައި އެނބުރި ރުޖޫޢަވާނެ. އެ މީހަކަށް އެ އަންނާނެ. އެ މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭނެ ނުކުތާއެއް. ދެން މި އަންނަނީ އަބޫބަކުރުގެފާނުގެ ވާހަކައިގެ ތެރެއިން އަޅުގަނޑުމެން ހަނދާނަށް އަންނަ އަނެއް ވާހަކަޔަކީ އިސްރާ މިޢުރާޖުގެ ރޭ. އެ ވާހަކަޔާ ގުޅުން ހުރި އަބޫބަކުރުގެފާނުގެ މި ވާހަކަތަކަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، އާދެ، އިސްރާ މިޢުރާޖުގެ އެ ދަތުރު ނިންމާލުމަށްފަހުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެނބުރި ވަޑައިގަތީ. އެނބުރި ވަޑައިގަތީމާ އެ ޚަބަރާގެން މައްކާގެ މުޝްރިކުން މި ދަނީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔައްލާހު ޢަންހުގެ އަރިހަށް. ގޮސް ދަންނަވަނީ، އެކަލޭފާނަށް މި ދަންނަވަނީ ކަލޭގެފާނުގެ ސާހިބާ އެބަ ދަޢުވާ ކުރޭ. އެމީހުން ގަބޫލެއް ނުކުރޭ. އެމީހުން ގަބޫލެއް ނުކުރޭ. އެރޭ އެކަލޭފާނު ވަޑައިގެން އިސްރާ ކުރައްވާ، މިޢުރާޖު ކުރައްވާ ވަޑައިގެންނެވި ވާހަކަ ގަބޫލެއް ނުކުރޭ. އެމަ ކަލޭގެފާނުގެ ސާހިބާ އެބަ ދަޢުވާ ކުރޭ، މަސްޖިދުލް ޙަރާމުން މަސްޖިދުލް އަޤްޞާޔަށް އިސްރާ ކުރެއްވާ، އަދި ހަމަ އެއާއެކުގަ މިޢުރާޖު އަރާ ވަޑައިގެންނެވި ވާހަކަ މި ކުރީ ރޭގަ. ތިމަންނަމެން އެހިސާބަށް މި ދެވެނީވެސް އެއްއަހަރު ދުވަހު ދަތުރު ކޮށްގެންނޭ، އެއީވެސް ޖަމަލުތަކުގެ މަތީގަ ދަތުރު ކޮށްގެންނޭ. އެމަ ޖަމަލުތަކުގަ ދަތުރުކޮށްގެން ތިމަންނަމެންނަށް އެއް މަސް ދުވަހުން ދެވޭ ދަތުރެއް. މާނައަކީ އެއް މަސް ދުވަހުން ދެވެންޏާ އަންނަން ވެސް އަނެއްކާ އަނެއް މަސް ބޭނުންވޭ އެބަ. އެމަ އެންމެ ރެޔަކުން ގޮއްސަ އިސްރާ ކުރައްވާފަ އަދި އެހިސާބުން މިޢުރާޖު މަލަކޫތީ ޢާލަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެކަލޭގެފާނު މިޢުރާޖު އަރާ ވަޑައިގެންނެވުމަށްފަހު ދެން ވަޑައިގެންނެވި ވާހަކަ ދެންނެވީމަ ތިމަންނަމެން ކިހިނެއްހޭ ގަބޫލު ކުރާނީ؟ އެހެން އެމީހުން މި ބުނަނީ ތީ ގަބޫލު ކުރެވޭނެ ވާހަކައެއް ނޫނޭ. އެހިނދު އަބޫބަކުރުފާނު ވިދާޅުވީ ކީކޭތޯ؟ إن كان قال فقد صدق. އެއީ އެކަލޭފާނު ވިދާޅުވި ބަސްފުޅެއް ކަމުގަ ވާނަމަ، އެކަލޭފާނު ވިދާޅުވީ ތެދެއް. މާނައަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެން ވިދާޅުވެއްޖެ ހެއްޔޭ؟ އެއީ ތެދެއް. އެހެން ރިވާޔަތެއްގަ މި އަންނަނީ، އެމީހުން އެގޮތަށް އައިސް ދެންނެވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތެދުކުރުމުގަ، އެ ވާހަކަ ތެދުކުރުމުގަ އަވަސްވެވަޑައިގެންނެވި. އެކަލޭފާނު ވިދާޅުވިއޭ، ކީއްވެހެއްޔޭ ތިމަންކަލޭގެފާނު އެ ވާހަކަ ތެދު ނުކުރަންވީ؟ އެކަލޭފާނު އިސްރާ ކުރި ވާހަކަ ކީއްވެހޭ ތެދު ނުކުރަންވީ؟ އެއްވުރެ މާ ބޮޑެތި ޚަބަރުތައް އެކަލޭފާނާ ހަމައިން ތިމަންކަލޭފާނަށް އެބަ އާދޭ، އެ ހުރިހާ ކަންތަކެއް ތިމަންނަ ތެދުކޮށްގެންނޭ މި ހުންނަނީ. މާނައަކީ އުޑުން އަންނަ ޚަބަރުތަކުގެ ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނަށް ދަންނަވައި، އެހެމަ ދުވާލާ ރޭގަނޑާ އެ ޚަބަރުތަކުގެ ވާހަކަ އެކަލޭފާނު ތިމަންކަލޭގެފާނަށް ޙިއްޞާ އެބަ ކުރައްވައޭ. އެހެމަ އެ ޚަބަރުތައް ތެދުކޮށްގެންނޭ ތިމަންކަލޭގެފާނު މި ހުންނަވަނީ. އެހެންވެއްޖެ އެއްވުރެ މާ ކުޑަކަމެކޭ ތިޔައީ. އެހެމަ އެއްވުރެ ބޮޑެތި ކަންތައް އެކަލޭފާނު ވިދާޅުވާ ބޮޑެތި ކަންތައްތަކުގެ ވާހަކަ، އެ ޚަބަރުތަކުގެ ވާހަކަ ތެދުކޮށްގެން ހުރިއިރު ތިކަން ތެދު ނުކުރަންވީ ސަބަބެއް ނެތޭ. ތީ ތެދޭ. އާދެ، އެކަލޭގެފާނުގެ އެ ޚަބަރު ތެދުކުރެވުމާ އެކުގަ، އާދެ، މި އިސްރާ މިޢުރާޖުގެ ޙާދިސާއަށް ފަހުގަ އެކަލޭގެފާނަށް ޞިއްދީޤުގެ އެ ލަޤަބު ލިބިވަޑައިގެން ކަމުގަ ވެގެން މިދަނީ. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްރާ ކުރެއްވި ރޭ، ޖިބްރީލް ޢަލައިހިއްސަލާމަށް ވިދާޅުވި ކަމުގަ ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، ތިމަން ކަލޭގެފާނު ޤައުމުގެ މީހުން ތިމަން ކަލޭގެފާނު ދޮގު ކުރިއޭ. މާނައަކީ ތިމަން ކަލޭގެފާނުގެ ރިސާލަތު ޤަބޫލެއް ނުކުރިއޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް މި ދަންނަވަނީ، ކަލޭގެފާނުގެ ވާހަކަ އަބޫބަކުރުގެފާނު ތެދު ކުރެއްވިއެއްނު ހެއްޔޭ؟ އެހެމަ އެކަލޭގެފާނަކީ އެއީ ޞިއްދީޤެއް. އެހެމަ އެހިސާބުން އެ ޞިއްދީޤުގެ ލަޤަބު އައިކަމުގަ މިއޮންނަނީ. ޢަލީގެފާނު ވިދާޅުވެފަ މިއޮންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދެއްވާ ހުވާ ކުރައްވާ މި ވިދާޅުވެފަ މިއޮންނަނީ، އައްޞިއްދީޤު، އަބޫބަކުރުގެފާނަށް އެއާ ލަޤަބަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ އިލާހު ބާވާލެއްވި އިސްމުފުޅަކީ. އެ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެކަލޭގެފާނަށް ލިބިގެންދިޔަ ލަޤަބެއްކަން މި ޙާދިސާތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. ދެން ހަމަ އެއާއެކު އަބޫބަކުރުގެފާނުގެ ވާހަކައަށް ދާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދާ އަނެއް ރެޔަކީ އެކަލޭގެފާނު ހިޖުރަޔަށް ނުކުމެވަޑައިގެންނެވި ރޭ. އެކަލޭގެފާނުގެ އެ މަތިވެރިވެގެންވާ ވާޤިޢާތައް، ޙާދިސާތަކުގެ ތެރެއިން އެއްރޭ އެއީ. އެރޭގެ ވާހަކަޔަކީ އަޅުގަނޑުމެން ހަނދާނުން ނެތޭނެ ވާހަކައެއް ނޫން. އާދެ، މައްކާގެ މުޝްރިކުން ދާރުން ނަދުވާޔަށް އެއްވެ، އެމީހުން މަޝްވަރާ ކޮށްފަ މިއޮތީ، މަޝްވަރާ ކޮށްފަ، އެއްބަސްވެފަ، އެއްބަސްވެ އިޤްރާރުވެފަ މިއޮތީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޤަތުލު ކުރަން. އެކަލޭފާނު އަވަހާރަކޮށްލެވުމަށް. އެހެމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަކޮށްލުމަށް އެމީހުން މިއޮތީ ރާވާފަ. ޢައިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވެފަ މިއޮންނަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނު މައްކާގަ ހުންނެވި ދުވަހެއްގަ މުސްލިމުންނަށް ދެންނެވިއޭ، ތިޔަބައިމީހުން ތި ހިޖުރަ ކުރި ތަންތަން ތިމަންކަލޭގެފާނު ހިޖުރަ ކުރަން ބޭނުންވެ ވަޑައިގެން. އޭރު މުސްލިމުން އޮތީ ޙަބަޝްކަރަޔަށް ހިޖުރަކޮށްފަ. އަދި އޭގެ ތެރެއިން މުސްލިމުންގެ ތެރެއިން ޙަބަޝްކަރަޔަށް ހިޖުރަ ކުރި މީހުންގެ ތެރެއިން ގިނަ މީހުން އޭރު މިއޮތީ މަދީނާއަށްވެސް ހިޖުރަ ކޮށްފަ. އެއާ އެކުގަ އަބޫބަކުރުގެފާނު އަސްލު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އެ އިޝާރާތް ލިބިވަނީ. އަދި ﷲގެ އަމުރުފުޅު ނާދޭ. އެނަމެސް އިޝާރާތް މި ލިބިނީ އެކަލޭގެފާނު އެ ބޭނުންވެ ވަޑައިގަންނަވާކަން. އެހިސާބުން ފެށިގެން އަބޫބަކުރުގެފާނު މި ތައްޔާރުވެ ވަޑައިގަންނަވަމުން ދިޔައީ. އެއާ އެކުގަ އަބޫބަކުރުގެފާނު ދަންނަވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައޭ، ކަލޭގެފާނުގެ އަރިސް މީހެއްގެ ގޮތުގަ ތިމަން ކަލޭގެފާނު ވެ ވަޑައިގަންނަވަން ބޭނުންވޭ. އަރިސް މީހެއްގެ ގޮތުގަ. ކޮންމެއަކަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނަކީ އެކަލޭގެފާނުގެ ހިޖުރާގެ ސާހިބާ ކަމުގަ ކަނޑައަޅުއްވާ ނިންމެވި. މައްކާގެ މުޝްރިކުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަކޮށްލުމަށް މަޝްވަރާކޮށް، އެގޮތަށް އެއްބަސްވި ހިނދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިބްރީލް ޢަލައިހިއްސަލާމް ފޮނުއްވަނީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިބްރީލްގެފާނު ފޮނުއްވަނީ ވަޙީއާގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ފޮނުއްވާ، އެކަލޭގެފާނަށް ޚަބަރު ދެއްވަނީ. މައްކާގެ މުޝްރިކުންގެ މި ސައްލާތަކާ، އެމީހުން އެ ރޭވި ރޭވުންތަކާ، އެމީހުން އެއްބަސްވި އެއްބަސްވުންތަކާ، މި ހުރިހާ ވާހަކަތަކެއް، މި ހުރިހާ ޚަބަރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިބްރީލް ޢަލައިހިއްސަލާމް މެދުވެރި ކުރައްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެއްވަނީ. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިޒުނަ ދެއްވަނީ މައްކާއިން ނުކުމެވަޑައިގަންނަވަން. އުފަންވެވަޑައިގެން ލޯބިވާ ޤައުމު ވަޠަން ދޫކުރުމަށް އަމުރު ކުރެއްވި. އަދި ހަމަ އެއާއެކުގަ ނުކުންނަވަންވީ ގަޑި ވަގުތުވެސް ﷲގެ ޙަޟްރަތުން ކަނޑައަޅާ ބަޔާން ކޮށްދެއްވި. އެކަލޭފާނަށް އެންގެވީ މިރޭ ކަލޭގެފާނު އަވަހާރަފުޅު ލައްޕަވާ ތަންމަތިކޮޅުގަ އަވަހާރަ ލައްޕަވަން ކަލޭގެފާނު އޮވެވަޑައިގެން ނުވާނެ. އޭގެ މާނައަކީ މިރޭ ކަލޭގެފާނު ހިޖުރަޔަށް ނުކުމެވަޑައިގަންނަވަންވާނެ. އެ ހިސާބުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ތައްޔާރުވެ ވަޑައިގެންނެވި. ކޮންމެއަކަސް ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ ކިބައިން ރިވާޔަތްވެފައިވާ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ މިއަންނަނީ، ތިމަންމެން ތިބީމޭ އަބޫބަކުރުގެފާނުގެ ގަނޑުވަރުގަ، އޭގެ މާނައަކީ ބައްޕާފުޅުގެ ގަނޑުވަރުގަ، ގޭގަ ތިއްބެވީމޭ. އެވަގުތު އެއީ މެންދުރުގެ ވަގުތެއް. މެންދުރުގެ ޚާއްޞަ ގޮތެއްގަ މެންދުރު ފަސް އެއީ އަވަހާރަ ލައްޕަވާ ނުވަތަ އަރާމް ކޮށްލައްވަން ޤައިލޫލާ ނަންގަވާ ވަގުތެއް. އެގަޑީގަ މި އެކަލޭގެފާނަށް ދެންނެވުނޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެން އެބަ ހުންނެވިއޭ، ކަލޭގެފާނާ ބައްދަލު ކުރައްވަން. އެއީ އާއްމުކޮށް އެކަލޭގެފާނު ވަޑައިގަންނަވާ ވަގުތެއް ނޫން އެގަޑިއަކީ. އެހިނދު އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނުގެ މަންމަޔާ ބައްޕަ އެކަލޭގެފާނަށްޓަކާ ފިދާ ކުރަމޭ. މަންމަޔާ ބައްޕަ ވެސް ފިދާ ކުރަމޭ. އެކަލޭގެފާނު މިގަޑީގަ ﷲ ގަންދީ ހުވާކޮށްފައޭ ތިމަންކަލޭގެފާނު މި ވިދާޅުވަނީ، ما جاء في هذه الساعة إلا لأمر، ބޮޑު ކަމަކާގެން މެނުވީ ވަޑައި ނުގަންނަވާނެ މިގަޑީގަ. އެކަލޭގެފާނު ދެން ޢާއިޝަތުގެފާނު މި ވިދާޅުވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެން އިޒުނަ ހޯއްދަވާ، އަބޫބަކުރުފާނު އިޒުނަ ދެއްވީމަ ވެދެވަޑައިގެންނެވީ. އިޒުނަ ހޯއްދަވާފަ، އިޒުނަ ހޯދައިގެން ވެދެވަޑައިގެން. މީ އަޅުގަނޑުމެން ވެސް ދަސްކުރަން ޖެހޭ ވަރަށް މުހިއްމު ފިލާވަޅެއް. އަޅުގަނޑުމެންގެ މި ޚާއްޞަކޮށް މި ގޭގެއަށް ޒިޔާރަތްކޮށް މެހުމާންދާރީ އަދާކުރުމަށް އަޅުގަނޑުމެން މި ކުރުމުގަ، ގޭގެ ޒިޔާރަތް ކުރުމުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. ބައެއްފަހަރަށް އަޅުގަނޑުމެން ސަލާން ގޮވާ. ސަލާން ގޮވާ، ސަލާން ނިމޭއިރު އޮންނާނެ ބަދިގެ ފަރާތާ ހަމަޔަށް ދެވިފަ. ޚާއްޞަ ގޮތެއްގަ ރަށްފުށުގެ ގޭތައް މި ހުންނަނީކީ ދޮރުތައް ލައްޕާފައެއް ނޫން މި ހުންނަނީކީ. ގޮތްތައް ދޮރުތައް ހުޅުވިފަ މި ހުންނަނީ. އައްސަލާމް ޢަލައިކުމް ކިޔާފަ ދޮރުމައްޗަށް އަރާ ވަޢަލައިކުމް ސަލާމް ކިޔާ މީހަކު އަނގަޔަށް ބުނަންވާ ހިސާބުގަ އޭރު ހުންނާނެ ގޭ ތެރޭގަ. އެއް ނޫން. ﷲ މި އަންގަވަނީ، يا أيها الذين آمنوا لا تدخلوا بيوتا غير بيوتكم حتى تستأنسوا وتسلموا على أهلها. އިޒުނަ ހޯދައި ސަލާން ގޮވާފަ ވަންނަން މިޖެހެނީ. އަނެއްބައި ފަހަރަށް އަޅުގަނޑުމެންގެ ވިސްނުން މި ހުންނަނީ، ވަޢަލައިކުމް ސަލާމް ކީމަ އޭގެ މާނައަކީ އަހޯ ވަންނާށޭ. ނޯ. އަދި އެތެރެއިން ސަލާމަށް ޖަވާބު ދިނަސް، ވަންނަން ނުބުނާހާ ހިނދަކު ވަދެގެން ނުވާނެ. ސަބަބަކީ އަދި ގޭތެރޭގެ ހާލަތު އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ގޭތެރެއިން ފެންނަން ނުވާނެ މަންޒަރެއް، އަޅުގަނޑުމެންނަށް ފެންނަން ނުވާނެ މަންޒަރުތައް ހުންނާނެ. ޤުރްއާނުގެ އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ ގޭތަކަކީ ވެސް އައުރައެއް. ގޭތަކަކީ ވެސް އައުރައެކޭ. އޭގެ މާނައަކީ ގޭތަކު ތެރޭގަ ހުންނަނީކީ ބޭރުން ދާ އެންމެންގެ ގޭތެރޭގަ ހުރިހާ އެއްޗެއް ފެންނަން ޖެހޭ ކަންތައްތަކެއް ނޫން ހުންނާނެ. މިސާލަކަށް ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ އުޚްތުން ގޭތެރޭގަ އުޅޭއިރު، ބޭރަށް ނުކުންނައިރު ބުރުގާ ތުރުކުރައްވައިގެން އުޅޭ ބޭފުޅުން ގޭތެރޭގަ ކިހިނެއްތޯ އުޅެނީ؟ އެމަ އެއްވެސް ބޭފުޅަކު ރުހޭނެތޯ އެގޮތަށް؟ އެ ބޭފުޅަކު އެ ހާލަތުގަ ހުންނަން ފެންނަން ނުވާ މީހަކަށް ފެންނަން އެއްވެސް މީހަކަށް. އެމަ އެ ހުރިހާ ސަބަބުތަކަށްޓަކާ ދީނުގަ މި އޮންނަނީ ސަލާން ގޮވާފަ ގެއެއްގެ އިޒުނަ ހޯދާ އިރު ވެސް ތިމާ ހުންނަން ވާނެ ކޮން ތާކުތޯ؟ ދޮރުގެ ކޮން ފަރާތެއްގަތޯ؟ ދޮރު ހުޅުވޭ އިރުގަ، ދޮރު ހުޅުވޭ އިރު ބޮޑަށް އެތެރެ ނުފެންނަ ދިމާލެއްގައި ހުންނަން ވާނެ. މިސާލަކަށް ދޮރެއް މި ހުޅުވަނީ މިހެން. މިކޮޅުގަ މި ހުންނަނީ ހުޅުލާފަ މި ފަރާތުން މި ހުޅުވަން މި ހުންނަނީ. އެހެންވެއްޖެ މިތާ ހުރީމަ ކަމަކު ނުދާނެ. އެ ދޮރު މި ޚާއްޞަ ގޮތެއްގަ އެތެރެއަށް ހުޅުވާ ކަމުގަ ވާނަމަ، މިތާ ހުރެއްޖިޔާ ގޯސްވާނެ. އެ ހަމަ ހުޅުވާލާ ތަނުން ގޭތެރެ ފެންނާނެ އެއްކޮށް. އެހެންވީމަ އެ ދޮރު ހުޅުވޭ ގޮތަކުން އެތެރެ ނުފެންނާނެ ގޮތަކަށް ހުންނަން ވެސް މި ޖެހެނީ. އެވެސް ކީއްވެ؟ އަޅުގަނޑުމެން އެންމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ، އެންމެންގެ ވެސް ހައްގުތައް ހިމާޔަތް ކުރުމަށްޓަކާ އިސްލާމް ދީނުގަ ﷲގެ ޙަޟްރަތުން އައިސްފަވާ ގޮތް. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އެދިޔަ ގޮތަށް ގޮސް އަބޫބަކުރުގެފާނުގެ ގެކޮޅަށް ވެދެވަޑައިގެންނެވީކީ ނޫން. އިޒުނަ ހޯއްދަވާފަ، އިޒުނަ ލިބިވަޑައިގަތީމަ ވެދެވަޑައިގެންނެވި. އެހިނދު ވެދެވަޑައިގެން އެކަލޭފާނު މި ދަންނަވަނީ، ޙަދީޘް ކުރަވަނީ އަބޫބަކުރުގެފާނޭ، ކަލޭގެފާނު އަރިހުގަ ތިއްބެވި ބޭފުޅުން ނެރުއްވާށޭ. އެހިނދު އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، އެއީ ކަލޭގެފާނުގެ އަހުލުގެ ބޭކަލުން. އަހުލުންނޭ އެއީ، ﷲ ގަންދީ ހުވާކޮށްފައޭ ތިމަން މި ވިދާޅުވަނީ. ކަލޭގެފާނު އިޒުނަ ދެއްވާފި ކަމުގަ ވާނަމަ، އެ ހުރިހާ އެންމެން ހަމަ ބޭރު ކުރާހުށީ. އޭގެ މާނައަކީ އެކަލޭގެފާނަށް ކިޔަމަންތެރިކަން އަދާ ކުރާށޭ ހަމަ އެ އެކަލޭގެފާނު ހުންނެވި. އެއާއެކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެން މި ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނަށް ﷲގެ ޙަޟްރަތުން އަމުރު އަތުވެއްޖެޔޭ، މައްކާ ދޫކޮށް، މަދީނާއަށް ހިޖުރަ ކުރުމުގެ އަމުރު. މި މައްކާއިން ނުކުތުމުގެ އަމުރު. އެހިނދު އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނަކަށް ނޫން ހެއްޔޭ މި ސާހިބެއްގެ ގޮތުގަ، އަރިހުގަ ދަތުރުކުރާނެ މީހެއްގެ ގޮތުގަ؟ ޙަދީޘް ކުރައްވަނީ އާދޭހޭ ކަލޭގެފާނެ. އެހިނދު އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނުގެ އެބައޮތޭ ދެ ސަވާރީ. ކަލޭގެފާނު އޭގެ ތެރެއިން އެއް ސަވާރީ އިޚްތިޔާރު ކުރައްވާށޭ. ޙަދީޘް ކުރައްވަނީ އަގަށޭ. ހިލޭން ނޫނޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ހިލޭން ނޫނޭ، އަގަށޭ. ދެން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ މި ވިދާޅުވަނީ، ދެން ތިމަންމެން އެ ދެބޭކަލުންނަށްޓަކާ ދަތުރު ތައްޔާރު ކުރެއްވީމޭ، އަދި ހަމަ އެއާއެކުގަ ކާއެއްޗެތި ވެސް ދަތުރަށް ބޭނުންވާނެ ކާއެއްޗެހި ތައްޔާރު ކުރެއްވީމޭ، އަދި ހަމަ އެއާއެކުގަ މި ކާއެއްޗެތި ތަށި ބަރިއަށް އަރާ، މާނައަކީ ކާއެއްޗެތި އަޅަން ތައްޔާރުކޮށްފަ ހުރި އެއްޗަކަށް ކާއެއްޗެތި އެޅީމޭ، މި ހަމުން ހަދާފަ ހުންނަ އެއްޗެއް އެ ޒަމާނުގަ ކާއެއްޗެތި އެއްތަނުން އަނެއްތަނަށް އުފުލުމަށްޓަކާ ބޭނުންކުރި. މި ޒަމާނުގަ އަޅުގަނޑުމެން މި ގެންދަނީ ތަށިބަރިތައް ކާއެއްޗެތި. އެ މިގޮތަށް އެ ހުރި އެއްޗެއް އެއީ ޖުރާބު މި ކިޔޭ، ޖުރާބު، ޢަރަބިން މި ކިޔަނީ ޖުރާބު. އެހެންމަ އެ ކާއެއްޗެތި އަޅާފަ އެ އައްސާނެ އެއްޗެއް ނެތުނީމާ، އަސްމާގެފާނު އެކަމަނާގެ ދޯބައްޓާ ނަންގަވާފަ، އެ ވީދާލައްވާފަ، އެ އެއްސެވިއޭ. އަނެއްބައިން އެކަމަނާގެ ބޯ ނިވާ ކުރެއްވިއޭ. އެއާ އެކުގަ އެކަމަނާޔަށް ޛާތުއް ނިޠާޤައިނި، ދެދޯބައްޓާގެ ވެރިޔާގެ އެ ލަޤަބު އެކަމަނާޔަށް ލިބިވަޑައިގެން ދިޔައީ. ކޮންމެއަކަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ހިޖުރަ ކުރުމުގެ އަމުރު ލިބިވަޑައިގެން އެކަލޭފާނު ނިކުމެވަޑައިގަތީ. ނިކުމެވަޑައިގެން އެކަލޭގެފާނުގެ އަމުރުފުޅާއެކުގަ އެކަލޭގެފާނުގެ ދާންމަތިކޮޅުގެ އެރޭ އޮންނެވީ ޢަލީގެފާނު. ރޭގަނޑުގެ ވަގުތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުކުމެވަޑައިގަތީ. އެކަލޭގެފާނު ނުކުމެވަޑައިގެން ފުރަތަމަ ވަޑައިގެންނެވީ އަބޫބަކުރުގެފާނުގެ ގަނޑުވަރުކޮޅަށް. ގަނޑުވަރުކޮޅަށް ވަޑައިގެން އެކަލޭގެފާނާ އެކުގަ ސިއްރިއްޔާތުގަ އަވަސް އަވަހަށް ނުކުމެވަޑައިގެން ގޮސް ޘައުރު ފަރުބަދައިގެ ހޮހޮޅައިގަ އެބޭކަލުން އެ ތިއްބެވި. ދެން ޘައުރު ފަރުބަދައިގެ ހޮހޮޅަޔަށް މި ވަނުމުގަ ވެސް އެ ކަންތައްތައް ދިޔަ ގޮތް މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވެލަން ޖެހޭނެ ކަމެއް. އާދެ، ޘައުރު ފަރުބަދައާ ހަމަޔަށް ދިޔަ ހިނދު އަބޫބަކުރުގެފާނު މި ވިދާޅުވަނީ، ﷲ ގަންދީ ހުވާކޮށްފަ މި ވިދާޅުވަނީ، ކަލޭގެފާނު އެހަށް މަޑުކުރައްވާށޭ، ތިމަން ކަލޭގެފާނޭ ފުރަތަމަ ވަންނާނީ. ތިމަން ކަލޭގެފާނޭ ވަންނާނީ އެއީ ފަހަރުގަ ގެއްލުން ދެނިވި އެއްޗެއް، ގެއްލުން ދޭނެ އެއްޗެއް އޮވެދާނެ އެތެރޭގަ ތިމަން ކަލޭގެފާނު ބޭނުންވެ ވަޑައި ނުގަންނަވަމޭ ކަލޭގެފާނަކަށް އެ ގެއްލުމެއް ލިބޭކަށް ތިމަން ކަލޭގެފާނަށް ނުލިބި. އެންމެ ފުރަތަމަ ވެދެވަޑައި މިގަންނަވަނީ އަބޫބަކުރުގެފާނު. އަބޫބަކުރުގެފާނު އެތެރެއަށް ވެދެވަޑައިގެން ބެއްލެވި ބެއްލިއިރުގަ މި ހުންނަނީ ހޮރުތަކެއް. ހޮހޮޅައިގެ ތެރޭގަ ހުރި ބައެއް މި ހޮރުތަކެއް. އެހިނދު އެކަލޭގެފާނުގެ އިޒާރު ތިރިން އަންނަވާފަ ހުރި ހެދުމުން ބައެއް ވީއްދަވާފަ އެ ހޮރުތައް ބަންދު ކުރެއްވި. އެއާ އެކުވެސް ދެ ހޮރެއް ހުރީ ނުބެދި. އެ ދެ ހޮރުގަ އެކަލޭގެފާނުގެ ދެފައިންޕުޅު އަޅުއްވައިގެން އެކަލޭގެފާނު އިށީނދެވަޑައިގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރެއްވި. އެހެން އެކަލޭގެފާނަށް އެ ވެދެވަޑައިގަންނަން އަމުރު ކުރެއްވި، ވެދެވަޑައިގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރާމު ކުރައްވަން އޮންނެވި. އެކަލޭގެފާނު އޮންނެވީ އަބޫބަކުރުގެފާނުގެ އެ ފައިންޕުޅުގަ ބޯ އަޅުއްވައިގެން އޮންނެވި. އެގޮތަށް އޮންނެވިއިރު އެއްކަލަ ދެ ހޮހޮޅައިގެ ތެރެއިން ހޮހޮޅަޔަކުން، ހޮރަކުން އެކަލޭގެފާނުގެ ފައިންޕުޅުގަ އެއްޗެއް މި ކަރިޖަހަނީ، ވިހަލަނީ. އެހިނދު އެކަލޭގެފާނު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަފުޅުން ހޭލެވިދާނެތީވެ ގުޑުވާވެސް ނުލާ އިންނެވި ކަމަށް. ހަރަކާތްވެސް ނުކުރައްވާ. އެއާއެކު އެކަލޭގެފާނުގެ މި ކޯތާފަތްޕުޅު މަތިން މި ކަރުނަ އޮހޮރިގެން ދިޔައީ. ކަރުނަ އޮހޮރިގެން ގޮސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ މާތް ކޯތާފުޅު މައްޗަށް މި ވެއްޓެނީ. އެ އަބޫބަކުރުގެފާނު ކަރުނަފުޅު މި ވެއްޓެނީ. ވެއްޓުނު ހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތެދުވެވަޑައިގެން ވިދާޅުވަނީ ކިހިނެއްތޯ ވީ؟ އެހިނދު މި ދަންނަވަނީ އެއްޗެއް ކަރިޖެހި ކަމުގަ. އެހިނދު އެކަލޭގެފާނު އެތަނަށް މި އެކަލޭގެފާނުގެ ކުޅުފޮދެއް ނަންގަވާފަ ޖެއްސެވި ކަމުގަ. ބައެއް ރިވާޔަތްތަކެއް ހުރި މިތަނުގަ ބަޔާން ކުރައްވާ މިވަނީ ތަފަލް ކުރުން. ތަފަލަކީ އެފަދައިން އަޅުގަނޑުމެން މި ކުރާ. އެމަ މި ބައެއްފަހަރަށް ޝައިޠާނާގެ ކިބައިން ސަލާމަތްވުމަށްޓަކާ ހިތްހަމަ ނުޖެހޭ ފަދަ ހުވަފެންތައް ފެނުނީމަސް އަޅުގަނޑުމެންނަށް މި އޮންނަނީ އަޢޫޛު ކިޔާފަ ވާތްފަރާތަށް ކުޅުޖެހުމޭ އަޅުގަނޑުމެން މި ކިޔާނީ. އެނަމެސް އެއީ ފުމުމެއްވެސް ނޫން، އެކަމަކު ކުޅު ހިމެނިގެން ދާގޮތަށް މި ދެންނެވިހެން. މި ފަދައިން އެކަން ކުރުން، އެ ޢަރަބި ބަހުގަ ތަފަލު ކުރުމުގެ މާނައިގަ ގެނެސްދީފަ މި އިންނަނީ. އެހެންވީމަ މި ޙާދިސާތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ އޮތް ލޯބި. ހަމަ އެގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި އަރިހުގަ ވަޑައިގެންނެވިއިރު، އަބޫބަކުރުގެފާނު އަމުރު ކުރެއްވި އެކަލޭގެފާނުގެ ދަރިކަލުން ޢަބްދުއްލާހިގެފާނަށް މައްކާގެ ޤުރައިޝުން ރާވާ ރޭވުންތަކާ، އެމީހުން ސައްލާކުރާ ސައްލާކުރުންތަކާ، ދައްކާ ވާހަކަތަކާ، މި ހުރިހާ ވާހަކަތަކެއް ކޮންމެ ރެޔަކުވެސް ތިމަންކަލޭގެފާނުމެން ގެނެސްދެން. އަބޫބަކުރުފާނު މީގެ ދަރިކަލުން ޢަބްދުއްލާހް ވަޑައިގަންނަވާ، ވަޑައިގެން ހުރިހާ ޚަބަރުތައް ދެއްވާ، އަދި އެކަލޭގެފާނުގެ ބަކަރި ހުއިހައްޕަން ގެންގުޅޭ ކަލޭގެ، އެއީ ޢާމިރު ބުނު ފުހައިރު. އޭނައަށް އަމުރު ކުރޭ ކޮންމެ ދުވަހަކުވެސް މިހާރު ރޭގަނޑު އެ ހިންގަވަނީ. އެ އިރުއަރަން ވާއިރަށް އެ ބަކަރިތައް އެތަނަށް ގެންދަން ގެންގޮއްސަ އެ ބޭކަލުން ހިންގަވާފަ ހުންނަ ފިޔަވަޅުތަކު މަތީގަ އެ ބަކަރިތައް ހިންގާލާފަ ފިޔަވަޅުތައް ފޮރުވާލާ. މާނައަކީ އެހެން މީހުންނަށް އެ އިޝާރާތެއް ވިޔަ ނުދިނުމަށްޓަކާ. އެހެން އެކަލޭގެފާނުގެ މުޅި ޢާއިލާ އެކަމުގަ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ ބައިވެރިވެ ވަޑައިގެންނެވިކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އާދެ، އެއާއެކު މައްކާގެ މުޝްރިކުން މި އެތަނަށް އައިސް އެމީހުން ދިޔައީ ހަމަ ހުރިހާ ފަރުބަދަތަކެއް، ވަކި ފަރުބަދައެއް ނޫން. ހުރިހާ ފަރުބަދަތަކެއް ބަލަމުން ދިޔައީ، ހޮހޮޅައެއް ހުރިއްޔާ ހޮހޮޅައެއް ބަލަމުން ދިޔައީ. އެހެން އެ އުސޫލުގެ މަތިން ގޮސް ޘައުރު ފަރުބަދަ ކައިރިއަށް ވެސް މި ދެވުނު. މިހެން ދެންނެވީމަ މާ ބައިވަރު ހޮހޮޅަތައް ފަރުބަދަތަކެއް ހޮހޮޅައެއް ހުރި ތަންތަނެއް ހުރީކީ ނޫން. އެހެން އެއާއެކު ވެސް އެބައި މީހުން އެތަނަށް ގޮއްސަ، އެމީހުން އެތާ ތިބިއިރުގަ އަބޫބަކުރުގެފާނަށް ފެނިވަޑައިގަންނަވަނީ އެމީހުންގެ ފައި. ޙަދީޘް ކުރައްވަނީ އެއިން މީހަކު ފަޔާ ދިމާއަށް ތިރިއަށް ބަލާލަން ތިރިވިޔަސް، ތިމަން ބޭކަލުން މިތާ ތިއްބީ ތަން ފެނިދާނެ. ސިއްރު ސިއްރު މި ވިދާޅުވަނީ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، يا أبا بكر، އޭ އަބޫބަކުރޭ، ما ظنك باثنين الله ثالثهما. އެ ދެމީހަކު ތިބި ތަނެއްގަ ތިންވަނަ ފަރާތަކަށް ﷲ ވޮޑިގެން ނުވާނެ ހެއްޔޭ؟ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއިން އެ ޢިލްމު ލިބިވޮޑިގެންވޭ. ﷲގެ ޢިނާޔަތާ ރައްކާތެރިކަން އަހަރުމެންނާ އެކުގަ ވާކަން އެމަ ބަޔާންކޮށްދެއްވާ. މި ވާހަކަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވެސް މި ތަފްޞީލީ ގޮތެއްގަ ނެތްކަމުގަ ވި ނަމަވެސް، މިއަށް އިޝާރާތް ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ. ދެން ވިސްނާލަމާ ހިނގާ، ހިޖުރާގެ ދަތުރުގެ މަތީގަ ހިންގަވާފަ ވަޑައިގެންނެވިއިރުވެސް، މި ސަވާރީގަ ވަޑައިގެންނެވި. ސަވާރީގަ ވަޑައިގެންނެވިއިރުގަވެސް ބައެއްފަހަރަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ކުރިފުޅުމަތިން އަބޫބަކުރުފާނު ދަތުރު ކުރައްވަފާނެ، އިރުކޮޅެއް ނުވެ އަނެއްކާ ފަހަތަށް ވަޑައިގެންފާނެ، އިރުކޮޅެއް ނުވެ އަނެއްކާ ކަނާތްފަރާތުން ދަތުރު ކުރައްވަފާނެ، އަނެއްބައިފަހަރަށް ވާތްފަރާތަށް އަރުވަފާނެ. ސުވާލު މި ކުރައްވަނީ، ކީއްވެ ތިހެން ތި ހައްދަވަނީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވަނީ. އެހިނދު އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު، ކަލޭގެފާނު ކުރިފުޅުމަތީން ވަޑައިގަންނަވާއިރު ހިތްޕުޅަށް އަރާ ވަޑައިގަންނަވައި ފަހަތުން ހަމަލާއެއް އަތުވެދާނެ. އެހެންވެ ފަހަތަށް ޖެހެނީ. އެހެން ދާއިރު ހިތްޕުޅަށް އަރާ ވަޑައިގަންނަ ކަނާތްފަރާތުން، މި ފަރާތުން އަތުވެދާނެ ހަމަލެއް. އެހެންވެ ހިސާބަށް އެ ފަރާތަށް ދެވެނީ. އޭގެ މާނައަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މެދުގައޭ އެ ޙާލަތުގަވެސް އެކަލޭގެފާނު އަމިއްލަ ނަފްސަށްވުރެ ބޮޑަށް ވިސްނަވަމުން މިދިޔަ ކާކަށް؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްޓަކާ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ކިބައިން ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްޓަކާ އޮތް ލޯބި އޮންނަން ޖެހޭނެ ގޮތް. އެހެންވީމަ އަބޫބަކުރުފާނު އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސާ މުދަލާ އެކަލޭގެފާނަށް މިލްކުވެގެންވޭ ވީހާ އެއްޗެއް ޤުރްބާން ކުރީ ﷲ އާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްޓަކާ. އެހެންވީމަ އެއީ އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ﷲ އާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްޓަކާ އޮތް ލޯބި އެ ފެނިގެން ދިޔަ ކަމެއް. އެހެންވީމަ އެކަލޭގެފާނު އެ ނުކުމެވަޑައިގަތީ އެކަލޭގެފާނުގެ ޖާހާ މަންޞިބާ މަޤާމަކަށްޓަކައެއް ނޫން. އެހެންނަމަވެސް ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެކަލާނގެ އެ ވަޖުހުފުޅަށްޓަކާ އެ ނުކުމެވަޑައިގަތުމެއް. އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ މި ދަތުރަކީ، ހިޖުރާގެ އެ ދަތުރަކީ އެއީކީ ބަޔަކު އެމީހުން އުޅޭ ރަށް ދޫކޮށްފަ އަނެއް ރަށަށް ކުރި ހިޖުރައެއް ނޫން އޭގެ ހަގީގަތަކީ. އޭގެ ހަގީގަތަކީ އިސްލާމީ ދައުލަތެއް ބިނާ ކުރުމަށްޓަކާ ކުރެވިގެން ދިޔަ ވަރަށް ބޮޑު ފިޔަވަޅު، އެޅިގެން ދިޔަ ވަރަށް ބޮޑު ފިޔަވަޅެއް އެއީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްލާމީ ދައުލަތެއް ބިނާ ކުރެއްވީ މަދީނާގަ. އެހެންވީމަ އަބޫބަކުރުގެފާނުގެ މި މަތިވެރިކަމާއެކުގަ އާދެ، މި ވާހަކަތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ އަބޫބަކުރުގެފާނުގެ މަތިވެރިކަން. އެހެންވީމަ އެކަލޭގެފާނުގެ މި ވާހަކަތަކުން އަޅުގަނޑުމެން މިއަދު ޢިބްރަތް ޙާޞިލު ކުރަން މިޖެހެނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބެން އޮތް ފިލާވަޅުތަކަށް ވިސްނާލާއިރު އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ އެހެންވީމަ އެބޭކަލުން ﷲ އަށްޓަކާ މި ދީނަށްޓަކާ ވެ ވަޑައިގެންނެވި ޤުރުބާން އެއީ. އެބޭކަލުން އުފަން ވަޠަނާ، މުދަލާ، މި ހުރިހާ އެއްޗެއް ދޫކުރެއްވި. މުދާތައް ހިއްޕަވައިގެންނެއް ނޫން ވަޑައިގެންނެވި. އެ ހުރިހާ އެއްޗެއް ދޫކުރެއްވި. މި ދިރިއުޅުމަށްޓަކާ ހޯދާފަ ހުރި އެއްޗެސް ދޫކޮށްލައި، ﷲ އަށްޓަކާ، ރަސޫލާއަށްޓަކާ ދޫކުރައްވާ ވަޑައިގެންނެވި. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން ވެސް، އަޅުގަނޑުމެންގެ އެ ދީނުގަ އަޅުގަނޑުމެން ސާބިތުވެ ތިބެން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އެންގެވި އިމުގެ ތެރޭގަ ދިރިއުޅުމުގެ ޙަޔާތް ބާއްޖަވެރި ކުރާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވާންޖެހޭނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ނުކުރައްވާ ކަންތައްތައް އެއީ ދީނުގެ ކަންތައްތަކެއް ކަމުގަ ދެކިގެން އެކަން ކުރާ ބައެއް ކަމުގައެއްވެސް ނޫން ވާންވީ. އެވެސް ހައްދު ފަހަނަ އެޅުމެއް. ﷲ އެންގެވި އިމުގެ ބޭރުން. މިސާލަކަށް އެކަލޭގެފާނު އަރިހަށް އައިސް މީހަކު ދަންނަވަނީ ތިމަންނަ މުޅި ރޭ ހުސް ރޭ އަޅުކަމޭ. ޙަދީޘް ކުރާ ނޫނެކޭ. ނިދާށޭ. ތިމަން ކަލޭގެފާނު އަވަހާރަ ލައްޕަވަމޭ ދެން ނަމާދުސް ކުރަމޭ. އެޔޭ އުޅެންވާނެ. އެއީ ހައްދު ފަހަނަ. އެހެންވީމަ ދީނުގަ ނެތްކަމެއް އެއީ ދީނުގަ އޮތްކަމެއް ކަމަށް ހަދައިގެން އެއީ ގޯހޭ. ހަމަ އެގޮތަށް ދީނުގަ ﷲ އެންގެވި ކަންތައް ނުކުރުން ވެސް އެވެސް ކޯޗެއް. އެވެސް ހައްދު ފަހަނަ އެޅުން. އެހެންވީމަ ބައެއްފަހަރަށް އަޅުގަނޑުމެންގެ ވިސްނުން މި ހުންނަނީ ހައްދު ފަހަނަ އެޅުމަކީ އެއީ މިހިރަ ކަހަލަ ކަންތައްތައް ކުރުމެއް ހަމައެކަނި. ދީނާ، މި ދީނުގަ ﷲ އެންގެވި ކަންތައްތަކާ ޚިލާފަށް ނޫނިއްޔާ ބައެއްކަހަލަ ހަރުކަށި ކަންތައްތައް، މި ދީނުގެ ކަންކަމުގަ ހަރުކަށިވުމޭ އެއީ ހަމައެކަނި ހައްދު ފަހަނަ އެޅުމެއް. ހަރުކަށިވުމުގެ އިތުރުން ދީނުގެ ކަންތަކަށް ފަރުވާކުޑަ ކުރުމަކީ ވެސް އެއީ ހައްދު ފަހަނަ އެޅުމެއް. އެއީ ﷲ އަންގަވާފައި ހައްދަކީ މިއޮތީ ﷲ އެންގެވި ނަމާދު ގާއިމް ކުރާން. މީހަކު ނަމާދު ގާއިމެއް ނުކުރޭ. އެހެން ވެއްޖެ އޭގެ މާނައަކީ ﷲ ގެ ހައްދުން އޭނަ ބޭރުވެފައި ހުރީ. ﷲ ޙަރާން ކުރެއްވި ފާފަތައް ކުރަނީ. އެހެން ވެއްޖެ ﷲ ގެ ހައްދުން ބޭރުވެފަ. އެހެން އެވެސް ހައްދު ފަހަނަ އެޅުމެއް. އެހެން އޭގެ މާނައަކީ ދީނާ ދުރަށް ދިޔުން. ދީނާ ދުރަށް ދިޔުމުގެ ފިކުރުތަކަކީ މިވެސް ހައްދު ފަހަނަ އެޅުމެއް. މިއަދު އަޅުގަނޑުމެން ވިސްނާލާއިރު އަޅުގަނޑުމެންގެ ޤައުމުގެ ޙާލަތާ މެދު އަޅުގަނޑުމެން ވިސްނާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ކޮން ކަންތައްތަކެއްތޯ މި އަޅުގަނޑުމެން ވިސްނަންޖެހޭ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހީ އެ އިލާހަށް ފުރިހަމަވެގެންވާ ސިފަފުޅުތައް ލިބިވޮޑިގެންވާ އިލާހު، އެ އިލާހަށް ނިސްބަތްކޮށް މި ދިވެހި ދަރިން ދިވެހި ބަހުން އެ ލަފުޒުތައް ބުނަމުން މިއޮއްދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްބުވަންތަކަން ޤަބޫލު ނުކުރާ ދިވެހިން އެބަތިބި. މައްކާގެ މުޝްރިކުން ވެސް ﷲ ގެ ރައްބުވަންތަކަން ޤަބޫލު ކުރި. އިލާހުވަންތަކަމުގަ މައްސަލަ ޖައްސާފަ. ސިފަފުޅުތަކުގަ މައްސަލަ ޖެއްސިއިރު ދިވެހިން ތެރޭގަ އެބަ ތިބި މިއަދު މިދެންނެވިހެން ފާޅުގަ، ފާޅުގަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަވެގެންވާ ސިފަފުޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، الله لا إله إلا هو الحي القيوم. ﷲ އީ، އެއީ ﷲ އޭ، އެ އިލާހީ ދިރި ދެމި ވޮޑިގެންވާ، އަބަދަށް ޤާއިމްވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. ދެން އަޅުގަނޑުމެންނަށް ބުނެވިދާނެތޯ، ﷲ އަވަހާރަވެއްޖެ؟ حاشا لله. އެކަމް މިއަދު ދިވެހި ބަހުން އެންމެ އާދައިގެ މީހަކަށް ނިސްބަތްކުރާ ބީދައިން މިހެން ލިޔެފަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙައްޤުވެގެން ނުވާ ސިފަތަކާ މިހުރިހާ އެއްޗެއް ދީފަ މީސްތަކުން ތެރޭ އަޅުގަނޑުމެން ރައްކާތެރިވާންޖެހޭ. އެހެންވީމަ ބައެއްފަހަރަށް އެކަހަލަ މި ފޭސްބުކް އެޑުތަކާ އެއްޗެތި ލިބޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ރައްކާތެރިވާންޖެހޭނެ. އޭގެ ތެރޭ އޭގެ ހުރި އެއްޗެއް ބަލަން ހެޔޮނުވާނެ ވަންނަން ވެސް. އެ ހުރި އެއްޗެއް ބަލަން ހެޔޮނުވާނެ އަހަރުމެން ދާކަށް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ރައްކާތެރިވެ ތިބުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީ ވެސް ހެޔޮ ބަސް އަހާ، ހެޔޮ ބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. އިރާދަ ކުރެއްވިއްޔާ ހަމަ އަބޫބަކުރުގެފާނުގެ ވާހަކަ، މި ވާހަކަތައް އެބަހުރި ވަރަށް ބައިވަރު ވާހަކަތައް. އެ އެކަލޭފާނުގެ ސީރަތުގެ ތެރެއިން އެކަލޭފާނާ ގުޅުން ހުރި ވާހަކަތައް އިރާދަ ކުރެއްވިއްޔާ ހަމަ އަންނަ ހަފްތާގަ ވެސް އަންގާރަ ދުވަހުގެ ރޭ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނީ. އަޑު އެއްސެވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން. އަދި ތިބޭފުޅުންގެ ތި ހޭދަކޮށްލި ވަގުތުކޮޅަކީ ތިބޭފުޅުންގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ ލިޔެވިގެންދާނެ ހެޔޮ ޢަމަލެއް ކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާށި. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.